สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ มาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เป็นของลาวพัฒนาค่ะ แนวทาง เห็นอยู่นี่จะเป็นประวัติของตาบรรทัดค่ะ ตาบรรทัดวันที่ 26 ที่ผ่านมาเด้อค่ะพี่น้อง 932 ลาวพัฒนาสามตัวบน 09 ล่าง ของตาบรรทัดเข้าไปค่ะ สามตัวเดียววิ่งรูด สายวิ่งสายรูด วิ่งรูดเพิ่นยังบ่ทันหลุดเนาะ มาอยู่ค่ะ แต่สองตัวบ่เดินบ่เข้า อยู่คนละหม่องเลยพี่น้อง 3 กับ 2 น่าเสียดายเนาะ 3 กับ 2 อยู่คนละหม่อง ตาบรรทัดสามตัวหลุดไป งวดนี้สองตัวหลุดเนาะค่ะ วันที่ 23 ก็หลุดไป ไม่เดินไม่มา เอา ตาบรรทัดคือบ่ย่างบ่เดินเนาะ ตาบรรทัดนี่เนาะ มันจะได้ไปสัมภาษณ์ตาบรรทัดอีกบ่เนาะ เจ๊ตา หลุดไปหลายงวดแล้วเนาะพี่น้อง หลุดก็คือหลุดเนาะ เอฟซีของตาบรรทัด ขอโทษขออภัยแทนเพิ่นค่ะ เอฟซี เจ๊ตาขออภัยแทนตาบรรทัดเนาะ มาเบิ่งแนวทางใหม่ของเพิ่นให้มาแล้วค่ะ ให้มาอีกแล้วแนวทางใหม่ มาไปต่อค่ะ ชอบแนวทางเดียวกันไปต่อ ไม่เป็นไร เก่าหลุดไปใหม่มาเนาะค่ะ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะ ตาบรรทัด แนวทางเพิ่นบ่ว่าจะเข้าจะหลุดก็เป็นกำลังใจให้คือเก่าเนาะค่ะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อกับเพิ่นตาบรรทัด วิ่งรูดค่ะ เพิ่นให้มา 5 กับ 2 สองตัวสี่หาง 57 58 24 25 เบิ้ล 55 กับ 22 ค่ะ สามตัวสามหาง 524 557 258 ค่ะ วิ่งรูดเพิ่นเด่น 5 เด่นตัวเดียวเนาะค่ะ เด่น 5 รอง 2 57 กับ 24 ค่ะ เพิ่นเน้นให้สองหางสองตัวเนาะค่ะ สองตัวตาบรรทัดเน้น 57 กับ 24 เด้อค่ะ สามตัว 557 ค่ะ หางเดียวเพิ่นเน้นให้ เอฟซีจับตามอง 57 กับ 24 ของตาบรรทัด เอาที่ชอบเอาที่มักเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ บ่ชอบก็ผ่านไปเนาะค่ะพี่น้อง สามเซียนดังคือเก่าค่ะคลิปนี้ ตาบรรทัด เจ๊อุ๋ย คุณยายใจดีเหมือนเดิมค่ะ รวมมาใส่กันถ่า มาพร้อมกันคือเก่าค่ะ สามเซียนดัง ตาบรรทัด เจ๊อุ๋ย คุณยายใจดี เอาแคปหน้าจอไว้ลุ้นใหม่ค่ะ เป็นของวันพุธ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะค่ะ ไปต่อค่ะ เจ๊อุ๋ย เป็นจังใดของเจ๊อุ๋ย เอฟซี กราบขอโทษขออภัย สองตัวเพิ่นบ่เดินเนาะค่ะ แต่ว่าสองตัวมาตัวมาอยู่ค่ะ มาสามบนเนาะ 932 สามตัวบน 09 ล่าง ของเพิ่นเข้าสามอยู่ค่ะ แต่จับคู่บ่เข้าบ่เดิน อยู่คนละหม่องละ เจ๊อุ๋ย 3 กับ 2 สามตัวเนาะค่ะ หลุดไป กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ มาเบิ่งอีกงวดหนึ่งค่ะ สองงวดเจ๊ตาให้เบิ่ง หลุดไป กราบขอโทษขออภัยแทนเจ๊อุ๋ยเนาะค่ะ ขอโทษขออภัยเอฟซีทุกท่านเนาะ ที่เพิ่นเข้ามารับชมรับฟัง ให้กำลังแรงใจในช่องน้อยๆ ของเจ๊ตาเนาะ หลุดแล้วก็หลุดเลยเนาะค่ะ ชัดเจนการให้เบิ่งประวัติเนาะพี่น้อง บ่มีกักเนาะ บ่มีกัก ให้เบิ่งประวัติชัดเจน วิ่งรูดค่ะของเจ๊อุ๋ย ลาวพัฒนา วันที่ 28 วิ่งรูดเพิ่นให้มา 7 8 7 กับ 8 ค่ะ วิ่งรูดเพิ่นสองตัวค่ะ สี่หาง 75 74 58 84 ค่ะ เบิ้ล 77 88 สามตัวสามหาง 875 774 884 ค่ะ วิ่งรูดเพิ่นเด่น เด่นทั้ง 7 ทั้ง 8 ค่ะ วงกลมให้เจ๊อุ๋ย วงกลมให้ทั้งสองตัวค่ะ งามบ่พี่น้อง 7 กับ 8 วิ่งรูดเพิ่น วงกลมให้ทั้งสองตัวเนาะค่ะ จับตามองของเจ๊อุ๋ยเด้อค่ะพี่น้อง อะไรก็เกิดขึ้นได้เนาะ หลุดสองงวดแล้ว ยามเพิ่นเข้า เพิ่นเข้าฮอดสามตัวพุ้นเด้อค่ะ เจ๊อุ๋ย ประวัติของเพิ่นเคยแตกมาแล้วเนาะ แตกสามตัวก็เคยมาแล้วค่ะ ของเจ๊อุ๋ย เน้นค่ะ สามตัวหางเดียว เน้นสามตัว 875 ค่ะ ของเจ๊อุ๋ย แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น อะไรก็เกิดขึ้นได้ คือว่าล่ะเนาะพี่น้อง กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา เพิ่นให้มาวางตลอดเนาะค่ะ อยู่นำกันมาโดนแล้วเนาะ กับเจ๊อุ๋ยเนาะค่ะ แนวทางของเพิ่น ชอบแนวทางเดียวกัน ชอบคำนวณ ให้มาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อค่ะ มาไปต่อ คุณยายใจดี คุณยายใจดีเป็นจั่งใดน้อ เป็นจั่งใดเนาะค่ะ เจ๊ตาให้กำลังใจคือเก่าค่ะ บ่ว่าจะหลุดจะเข้า เป็นกำลังใจให้กันและกันเหมือนเดิม 932 ลาวพัฒนา 26 ที่ผ่านมา สามตัวบนค่ะ 09 ล่าง วิ่งรูดของคุณยาย สองตัวเบิ้ล สามตัวค่ะ หลุดไป มาเบิ่งอีก หลุดสองงวด 23 26 คุณยายใจดีหลุดไปค่ะพี่น้อง บ่เดินบ่มาเนาะ เว้าคักเนาะเจ๊ตา เจ้าว่าหลุด หลุดก็คือหลุดเนาะพี่น้องเนาะ จะให้เจ๊ตาว่าจั่งใด เว้าคักโพด เพิ่นบ่ว่าดอกค่ะ บ่เป็นหยังเนาะ หลุดแล้วหลุดเลยเนาะค่ะ เอฟซีเพิ่นก็ว่าหลุดคักๆ แล้วก็หัวขวน บ่แม่นเด้อค่ะ ให้กำลังแรงใจคือเก่า ให้กำลังใจกันคือเก่าค่ะ ทั้งเอฟซีผู้เพิ่นใจดีเนาะ เข้ามาคอมเมนต์ มากดหัวใจ กดไลค์ กดแชร์ให้ กราบขอบพระคุณเป็นอย่างสูงทุกคนล่ะค่ะ คุณยายใจดี เฮามาต่อค่ะ ต่อวันที่ 28 วิ่งรูดค่ะ 5 กับ 9 สองตัวค่ะ สี่หาง 57 56 91 90 ค่ะ เบิ้ล 55 99 สามตัวค่ะ สามตัวสามหาง 590 957 556 วิ่งรูดค่ะ เด่นตัวเดียว เด่นคือ 5 ตัวเดียวค่ะ คุณยายใจดี เด่นให้ 5 ตัวเดียว จับตามองค่ะพี่น้อง คันไผชอบหลักนี้เนาะ ชอบหลัก 5 ไป เด่น 5 รอง 9 สองตัวค่ะ สองตัวเพิ่นเน้น 57 กับ 90 ค่ะ เน้นให้สองหาง สามตัวค่ะ สามตัว 957 เน้นให้หางเดียวค่ะ สามตัวของคุณยายใจดีเนาะ ไผจะตามต่อกับเพิ่นก็พิจารณาเอาค่ะพี่น้อง รับชมรับฟังเป็นเพียงแนวทาง ชอบก็จัด ขัดก็ผ่าน เอฟซีใหม่ เอฟซีเก่าก็กราบขอบพระคุณหลายๆ ค่ะ ที่เข้ามาให้กำลังแรงใจเจ๊ตาโดยดีตลอดเนาะค่ะ แล้วก็เอฟซีใหม่ ถ้าเพิ่นผ่านเข้ามาเห็นเนาะ ถ้าเพิ่นยังบ่ทันกดติดตามเนาะพี่น้อง กดติดตามไว้ถ้าชอบคลิปนี้เนาะ ชอบคลิปแล้วก็ชอบแนวทาง ทางช่องของเจ๊ตาพารวยค่ะ เจ๊ตาก็กลุ่มก็ยังบ่ทันได้เปิดอีก บ่ได้ใคร่ได้วางเนาะพี่น้อง ในทางกลุ่มของเจ๊ตา เจ๊ตาก็มีกลุ่มอยู่ค่ะ แต่ว่าเงียบอยู่ ช่วงนี้ก็เงียบอยู่เนาะ แล้วก็สำหรับแนวทางผู้ที่มัก ผู้ที่ชอบ ผู้ที่อยากมาวางเนาะค่ะ มักวางแนวทางก็ติดต่อมาได้เนาะ ทางช่องของเจ๊ตาเนาะค่ะ ถ้าชอบทางเดียวกันเนาะ แนวทางเดียวกัน ชอบคำนวณค่ะ ยินดีต้อนรับค่ะ มาวางได้เนาะ มาให้เจ๊ตาวางให้ได้ค่ะ ถ้าชอบ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดีกันทุกคนกับลาวพัฒนาเป็นวันพุธ 2 ทุ่มครึ่งค่ะ ขอให้โชคดีกันทุกคน ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ